석철이 잘 알죠? 어떤 놈인지. 지가 당할 때는 끝까지 참고 견디면서 석철이 걔는 차우랑 묶으면 안 되는 거야. 제발 보내주세요. 석철아! 형이 돼가지고 진실만 졌다. 형 때문에 이 새끼 피가 조인 끝내. 넌 저 인간들하고 다르니까. 너 나랑 같이 안 나갈래? 그러니까 형도 이제 그만해. 그래서 내가 없는 거지. 편하게 밥 한 끼 같이 먹을 수 있는 층 내가 알아서 할게. 내 방식대로. 이 장례까지 내 손으로 치르게 하지 마. 귀엽고 같네. 태어난 사람이. 내가 나가면 그때 그 장어 그거나 또 사주라. 맛있었어. 그래.